ขึ้นไปพร้อมกันบ่ บ่แล้ว ลงมาเอานะ มันรถ นั่นน่ะ กินกับตำก่อนบ้าง สิตำบ่ ตำ กินกับตำ ปี๊ดพี่น้อง สิเข้าวัด หยังคือแต่งหน้างามแท้ แต่งหน้าขาวปากแดงสิเข้าวัดนั่น ดัง แล้วมา ดึงออกสิ มันมีสีหลอกด้วยนะ เรื่องนี้นะนี่ อย่ากลัวเด้ พี่นาย พี่นาย พี่นายดูนะ สาวข่อยสิเข้าวัดคือแต่งหน้าทาปากแดงคักแท้ เพิ่นหวังหยังบุ เขาไปฝึกเพิ่นบ่ได้ ฮะ แต่งหน้าแต่งตา เพิ่นหวังอิหยังบ่นี่พี่นาย เพิ่นสิไปนั่งสมาธิยุบหนอพองหนอ ปากแดงใจหายอยู่ สำบายดีอีกรอบพี่น้อง ไป ข่อยว่าเจ้ามีแผนได้นี่ บ่คน เออ เขาเพิ่นบ่ได้ให้แต่งหน้า สิ ทาปาก สิไปนุ่งขาวห่มขาว เพราะว่าแต่งหน้า แต่งไป ปี๊ด ไปอยู่ในวัดก็บ่แต่ง อย่าให้หน้ามาฮึดมาหึงไป เลยหมู่แล้วจ้า เข้าไปในวัดก็ต้องหน้างามเข้าไปก่อนบ่ ต้องงามเข้าไปก่อนตัว เออฮึ เออ โอ้ย นี่ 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 ปัจจุบัน สิคิดผิดคือคิดถูกเด้ สิบ่ให้อยากมาบ่เนาะ พี่น้อง นางสิอยู่ได้จักมื้อบุ นางสิอยู่ได้ออกมาพร้อมมื้อเดียวพร้อมกันบ่ บ่แม่นว่าให้อยากออกมาก่อนแน่นั่นนะ มาปากัน โอ้ย ไป ไปละสินจับบ่จัก ไปผัดไปนำกัน บัดมาเพราะว่ามาคนละ มื้อแลงน่ะเพิ่นก็เน้นเร่งให้โลด มาคนละอีนั่นมื้อ ซ้อนโตโตโตบ่จัก นั่นเด้ โตโตโตแน่นอน คันมึงผ่านมื้อแลงน่ะเพิ่นก็จับเข้าไปโตคนเดียวโลด นั่งบ่าซ่าโลด นั่งเนาะ เพิ่นก็มีกฎ ก็มีซุ่มให้เป็นซุ่ม เพิ่นก็สิบอก ก็สิบ่ระแวงอยู่บ่แถวข้างนอก ระแวงก็อย่าได้หลับตาไว้ มันสิเห็นหยัง คันมีหมู่คล้ายจุดหลายคนน่ะ จั่วน้อยหั่นแหละ ก็มี ผ่านแล้วเขาก็เข้าไปโลด ไผผ่านแล้วก็แม่นเข้ามา มันก็ห่างกัน จะหนีหาซุ่มไก่ว่างั้นนะ หาซุ่มไก่นี่ ความห่างหั่นใด ความห่างกันน่ะบ่ ไก่ก็ห่างอยู่ตั้งนาน ตั้งแต่หม่อง อยู่หม่องนี้ผู้หนึ่ง ห่างกว่าอยู่แล้ว ปี๊ด ก็ใกล้อยู่ใด พูนพูน คันหมายถึงก็ได้ หม่องนี่ผู้หนึ่ง ผู้หนึ่ง สมมุติผู้หนึ่งอยู่หม่องนี่ ผู้หนึ่งอีกก็อยู่พุ้นพี่น้อง แต่สำหรับเนี่ยมัน ผู้หม่องไกลพุ้นเลย ไกลไปอีก มีพระ มันมีพระคุ้มครอง จั่วน้อยก็สิบ่ย่างตรวจ ตัว ลาดตระเวนบ่ ลองไปแถวกกอยู่สมโพงบ่ มันก็สิเบิ่ง มันก็สิข้างไปทางนั้นแล้ว อันมอน กกสมโพงไปย่าง เพิ่นสิพาเฮานั่งแม่นบ่ มีอยู่ในหั้นบ่ หรือว่าจั่งใด อ๋อ บ่ต้องมืนตา มันจะหลับตาไว้แล้วก็บ่ให้อันนั้น ปาคำท่องหั่นแหละเฮ้ย คำบริ คำบริกรรมหั่นแหละ บริกรรมคาถา ยังจ้ะ ฉันเข้าไปมอใดวะ ม 2 ม 4 วะ ญาติหนอ ญาติหนอ เพราะว่าลืมจ้ะ ไปตำไหม เห็นไหม แต่ก็ทิ้งไหม เจ้าบ่ต้องไปหรอก ฮะ ไปเอาไปชี้น่ะ จะไปเอาหมากกระถินกันพี่น้อง มันบ่มีหมากแก่ใด มันมีแต่หมากอ่อนนะ เจ้าเอาไม้ยาวๆมา เบิ่งสิหาเบิ่งซ่องมาม่าก่อน หาหลักฐานก่อนพี่น้อง มื้อนี้บ่เห็นบ่หลักฐาน มื้อนี้คือสิบ่มีดอกเนาะหลักฐานน่ะ มีแต่ซ่องแชมพูนี่แหละ เอ้า มื้อน่ะข้อยก็บ่ได้หาเด้ล่ะ ข้อยย่างมาข้อยก็บังเอิญเห็น มุดมันขบตีนข้อยมื้อนั่นน่ะ ข้อยผัดสะโงกหน้าลงไป แก่โพดแล้ว ต้นไหนดิ เจ้าอยากได้หน่วยแก่หรือหยัง แก่โพดเหมือนกัน เจ้าบ่อยากได้ตัวแก่โพด เจ้าก็ไปเบิ่งต้นใหญ่ดูมันมีอยู่ ต้นใหญ่มันผัดสูงได้ละ ไม้สิถึงอยู่ ใช่ละ ข้อยบ่ฮู้จักหาหม่องก็เดี๋ยวนี้จนมันแดง น่ะ เบิ่งสิลงไปสิย่าง เข่าเพิ่นออกเบิดแล้วพี่น้อง ออกเบิดแล้วเข่าเพิ่นนั่นพุ้น กูดูเกเดอยู่พี่น้อง จักหน่อยฝนเทลงมาก็เขียวพี่น้อง ปีนี้เพิ่นหว่านไว้พี่น้อง ปีนี้ ทางนี้ก็สิเป็นปลาเพิ่น ไอ้พร ปลาเข็งจะเอาขึ้นเบิดแล้ว ปลาเข็งอันเอาขึ้นเบิดแล้ว เบิ่งแหน่ เบิ่งแหน่ บ่อนหลายอีหลี บ่อนเต็มเลยนะ ปลาเข็ง เออ ข่อยฮู้แหละ สิชวนเอื้อยบัวสิเอาปลาเข็งขึ้นมาปิ้งเนาะ มื้อหน้า เบิ่งแหน่พี่น้อง ปุ้ย จักหน่อยก็เขียวสะอุ่มนี่พี่น้อง งามบ่ให้เว้า จักหน่อยฝนเทลงมานี่ ลำไยเพิ่นว่าเป็นรอบนี้เนาะ พี่น้อง ดกแฮงอีหลี ดกแฮงอีหลี เบิ่งแหน่ หมากลำไยพี่น้อง พู้น เป็นพัว เป็นพัวอยู่ ได้จักพัวแล้วนะสาว ปวดคอแล้วพี่อ้ายเว้ย อย่าเอาหลาย แฮงสิไปนั่งอยู่ จักหน่อยสิตดแตก จักหน่อยตดแตกได้ สิกอลงมาหยัง จะสิกินติ มันอยู่สูง พอแหละ ได้มือเจ้านะไป นั่นนั่นนั่น มันมาแล้ว บักหลง งัวก็อยาก คนก็อยาก เคยกินมันคน คน ตามก้นต่อยๆ งัวที่บิ๊กซีป้อนนมหั่นตะวะ ใหญ่ขนาดนี้แหละเนาะ ไปพี่น้อง ไปเบิ่งนางสิตำ นางงามเพิ่นสิตำ ปิ้งไก่ ได้ผัวหนึ่ง ตำรถ โอ้ย สาวไปสองคน ไปสองคนก็มันบ่มี ตึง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  ได้มาอยู่แล้วเว้ยตอนนี้ มันบินไปบ่ มาเคาะอยู่ได้มาจั่นไป มันเริ่มแล้ว เป็ดผู้มันหนาเกลี้ยงแล้วนะ มันก็สมมันอันนั้น อยากใหญ่อีหลีเนาะเป็ดผู้นะ เออ ให้มันกินอันนี้แล้ว มันจังบ่บูดบ่เน่า ปล่อยให้มันกิน ใส่ตัวสองอันตัวนี้มันไม่เข้าไปกิน ใกล้แล้วเฒ่า หนามันเกลี้ยงเลยเด้นี่ นี่ อีนี่สิไข่ก่อนนี่ อีดำตัวนี้ อีดำตัวใหญ่นี่ พี่ข้างนี่ เออ เบิ่งหนามันเกลี้ยงก่อนหมู่นะ เป็ดผู้มันก็นั่นเลยเด้ หนามันโหใหญ่ ขาวนั่นบ่ได้แพ้หมู่ดีขาวนะ มีแต่หมู่เฮ็ดมัน อีดำพี่สิได้ลูกก่อนนอน อีดำกับอีเยือกด่างนะ เออ ปล่อยมันนำ คือว่าแล้ว ปล่อยมันนี่แหละ คันปล่อยไปแล้วมันก็สิสมหักน้อง แล้วก็บ่ลงบ่ บ้องไปทางคุณบ้อง ถ้ามันเล่นนั่นมันลงมันนั่นแล้ว เป็ดอีหยังย่านน้ำ ฮะ เป็ดผีบ้าอีหยังย่านน้ำ บ่กล้าลงมองนี้ มันซ่านล่ะ เธอต้องไปหาอันซื้อตะข่ายนั่น คันนั่นแหละซื้อตะข่ายนั่นนี่ ยาวๆ ของสันนั่นแหละไปอ้อมเฮ็ดไว้อยู่ทางมันกว้างๆ อะเด้ เพราะว่าคันเฮาปล่อยแล้วมันก็ไข่ มันก็อันนั้น ขังก็มันก็ไข่ ก็พอปานนั้นละ เพราะว่ามันด้วงมันกว้าง ทางมองอันนั้น เด้นี่ว่าง่อยๆ นี่นะเฒ่า คำว่าเอาหมองเก่าของหมองเก่า ใช่ เรื่องหมองเงินคอกหมูเก่ากูได้นี่ นี่เฮ็ดหม่องคอกหมูนี่ อ้อมแล้วก็ปลูกเถิบ หาอันหยังมาปลูกซำหนึ่งนะ ผ้าตังแผ่นเดียวก็ได้แหละ ตัวในปลูกหลังอีกไหน หลังก็บ่ยาก ไม้ไผ่บ่ได้อึด พอดีแล้ว ออกมาแต่วัด สิมาเฮ็ดซอยดอก พอดีเลยเฒ่าเอ้ย เดินใกล้น้องปานนี่นะ อ้อมเนี่ยมันลงหอนน้อง ห่วย คันแม่นฉันสิอ้อมน้องแล้ว คันมันไม่มีผา บ่ว่าอ้อมตรงนี้ อ้อมตรงนี้เลย ก็คือเก่าแล้วนะ มันก็ไปเนาะ ปล่อยมันลงเอา มันเล่นน้ำ มัน ต้องซ้ำ ทางอันเสา ซ้ำหาง หกเสาไปแล้ว เออ ไม้ไผ่นะ บ่ได้อึด สอง สี่ หก เพราะว่าตรงกลางนะ เฮาเอาผ้าตั้งบับอันนั้นก็ได้แหละ มันก็สิห่าง คันพ่อใหญ่พรเรา ตรงกลางสูงๆ พ่อใหญ่พรเราสิม้างอันนั้นออกอยู่ คันเราบ่ได้มุงอันอื่น นั่นแหละ สังกะสีน่ะ เราสิใส่อันนั้นเรา สั่นกะฟ้าไม่เหี้ย เอามามุง ผ้าอันนะ โหดทาน เอาไม้ไผ่น่ะ ฟ้าไม่เหี้ย เอามาใส่เป็นผ้าแล้วก็เอา โอ้ย เทิบ เจ้าผัดเพื่อเจ้าสิมาจักมาเจิก เจ้าสิเฮ็ดเป็น โอ้ย ดอกมะขามพี่น้องเอ้ย ดอกมะขาม เลี้ยงเป็ดเลี้ยงไก่พอได้แก่เด้อจ้า ยามแล้งอ่ะ ตะกี้ แน่นอน ดอกมะม่วงนะก็มาเป็น เลี้ยงหมูก็บ่ได้อันนั้นกูน่ะ ลูกก็บ่ได้ฮอด 10 โต เลี้ยงขุนเอา มันมีปูนซีเมนต์ไว้เลยพอดีแล้ว ว่าเฮ็ด นอนทับตายอีก เออ เหลือสี่โต กำลังจะตำ โอ้โห ว่านจระเข้เยอะแยะ มันดักเป็นแห้วเลย ว่านหางจระเข้ นี่แหละ บาดเป็นแผล ทีมกูได้นี่ ริมฐานะอย่างดี โอ้ยเนาะ ผู้ก็ตายไปกับเจ้าของแล้วพี่น้องเอ้ย ลาวเอามาเอาไปปลูกแล้ว แสดงว่าลาวมาเอาแล้ว หอยมันเข่าเฮ้ย กูละโคตรนั่นแหละ มันก็บนนั้น มันหอยมันเข่าเลียแหละ มันตาย มันไม่เกี่ยวค่ะ เจ้าของไม่อยู่ คือมันก็คือนั่นนะคะ ปีหนึ่งบ่ มานี่เจ้า มัน ผู้ปลูกผู้ได้ ผู้ปลูกผู้บ่ได้ก็ขึ้นอยู่กับนั่นเด้อ เออ ได้ เจ้า ถึงเจ้ามันสิงาม เจ้ามาคั่วก็ตายคือเก่า ตอนนั้นพุ่นเด้ ตอนนั้นพุ่นเนาะ เอายังใส่ก็ตาย บ่มอน เธอไม่ใช่เจ้าของ หอยน้ำค่ะ เขาก็สิว่าฉันว่า แต่ว่ามันอันเหี่ยวหาดไปเลย กี่ผู้ลาวบักงามๆ มึงนะพี่น้องเอ้ย เหลือแต่ตอ เบิ่งแต่มาขาหอยน่ะ ก็รอดอยู่นี่ เป็นมะขามมันว่าซั่นเบิ่ง ตายเบิด หอยอันนี้เนาะ มันก็บ่ยัง มันก็ตาย ตายเบิดแล้ว เนาะ ทำไมไม่เข้าใจ เจ้าของตาย ปลูกก็ตาย มันเป็น แล้วเอาไปปลูกแล้ว เขาไม่เฒ่าอันเด้ เขาไม่ทำมันให้ข้างใหญ่แล้ว มันก็จักโมงพญารัตน์สิลงมาเอาพี่น้อง ประมาณ เอ๊ะ จังได๋ พอดี ก็ตายไปจักตาย พอดีไปแล้วก็ไปลงร้านทำเลย แล้วไป 4 โมง พอดีก็ไปฮอดแล้วก็ลงร้านทำ เตรียมเครื่องเตรียมของ คนนี้ก็ซักผ้าไว้แล้วล่ะ ไปทากินตำกันจ้าพี่น้องเอ๋ย มันนี่ได้หมู่ ได้หมู่ไปวัดแล้วจ้า หมู่ไปวัดหักนะ จักได้สิได้จักมื้อ เราได้กะสิเสือกมัดไว้นะคะ สิเขียวไว้นะคะ จักแหละ ให้มันคัดมันเกลาหน่อย เอา มึงแน่นี่งัวอัน งัวหลอด คือทอดอีโม่ ที่จริงนะถ้าได้ปีแล้วได้ทีนะพี่น้อง แต่มันบ่ใหญ่เด้ แม่มันตายแต่น้อยๆ พุ้น ก็หลอดเซย งัวน่ะ 4 ปีแล้วเบิ่งนี่ 4 ปีหักได้ซ้ำนี่ จนหำมาซ้ำกำปั้นแล้ว เขาก็ยาวเลย ลง เฒ่า ชื่อก็ชื่อเฒ่าลง จักซื้อ เอาสับๆ เซาะๆ ตำอีกแล้วจ้า ตำอีกแล้ว มากินตำบักหุ่งนำกันเด้อ พี่น้องป้องปาย มันอดบ่ได้ดอกกับเรื่องตำนี่นะ อ่ะ เอ้า เป็นตาฝนตกอีหลีเด้อมื้อนี้ มันต้องมีแต่ละมื้อนะ คันขึ้นหิวมาแล้วก็จักสิกินอิหยัง ตำ ตำ เพราะบอกก็ต้องมีไว้ตลอดมะฮุ่งอะไร พี่อ้ายตุ๊กตาเป็นงามๆ เนี่ย อีกแล้ว เบิดงามสำนัก ให้คือเจ้าของหลาย ยืดอยู่บ่ นี่เฮ็ดเอางามขึ้นเอาสาวนี่ยิ้มมา เพิ่นแต่งหน้าออกมาแล้วเพิ่นก็ได้นั่งเว้าหมู่ได้เลย ปัญญาเพิ่นออกมาหาหมู่แต่เพิ่นตื่นนอนน่ะนะ ยิ้มอยู่บ่ เออ ยิ้มอยู่ แฮงกว่าพี่อ้าย แบบว่าสิไปบ้านเพิ่นว่าปากแดงใจวาย เจ้ามีแผนแม่นบ่ ว่าสิมีแผนนะ ไปวัด ว่าได้ มีแผนนะ ยาคูมีแต่อันนั้นเด้อ แมวเขาสิหายอยู่ในวัดนะ ยาคูมีแต่ผู้ดอๆ เพราะว่า จักอีหยังเนี่ยแล้วสิหาย ยาคู ยาคูผู้พาอันฝึก แต่ยาคูบ่าว แทนที่สิเอาหน้าสด แต่ว่าเขาวัดสิไปนั่งสมาธิ ไปว่าแต่งหน้าจัดหรือว่า อย่าว่าได้สิไปหมายตาอาจารย์ใหญ่ ผู้อาจารย์กาผู้บอก เขียนตาเขาวัด ตายแล้ว ว่ามันมีแผนได้นี่นะ เพราะว่าเจ้ามีแผนนะสาว หรือว่าแบบหัวแต่บ่ทันได้เข้าวัดพี่อ้าย โอ้ย ไปนั่นก็คุณแม่ก็แซวๆอยู่ พวกเขาเจ้าเฮ็ดแนวอยู่แนวกิน เขาเจ้าให้เว้าหยอกกันสวดๆอยู่ ตะกี้คุณแม่เรียบเด้ หากเราบ่อยู่แล้วตอนนี้ อันยามมันนั่นล่ะก็ตดปาดปาดอยู่ นางผู้ไปขายอัน ซ้ำนางตุ๋ย นางผู้ไปขาย นางดาด้านั่น เออ นางก็ไปตลอดเด้อนางนั่นน่ะ บ่เห็นมาขายของคลิปช็อป เอาหลายอยู่ บ่ เฮาตำ เออ ตำซ้ำหนึ่งนี่นะ หากบักหุ่งเป็นตาตำแซ่บแท้จั่วๆอยู่ น้ำบีๆอยู่ เอา จิตำบักหุ่งแล้ว แล้วก็จังสิอัน คือไปเตรียมเครื่องเตรียมของพี่น้องเอ้ย ไปตามคลิปหน้าทั้งช่องยายบัวต่อกันแล้วกันจ้า เย็นนี้สองสาวก็จะไปวัดค่ะ มาวัดกันดูว่าใครจะอยู่ใครจะไป ใครจะทนทาน